한 바퀴만 돌고 갈 거죠? 공이 없었다. 공이 먼저 갔는데? 편의점! 공이 어디 갔어요? 여기 갔다 가. 얘라, 이씨. 중간에 안 끊고. 끝까지, 난장 어떻게 끝까지. 이거 이렇게 해가지고 된다고? 이렇게 찍으면 다 나와요, 얘가 처지니까 아예 그냥 쳐져서 찍더라고. 이렇게 놓으면 처지거든, 지가. 근데 얘는 360 다 찍히잖아. 그러니까 세팅을 처지게 하더라고, 저기. 그, 다른 사람들 세팅해놓은 거 보니까. 그래서 해놨어요. 그 밑에 나야 좀 길게 나와요, 사람이. 6번 같지, 6번. 출발이요. 한 바퀴만 돌고 갈 거죠?
아까 야, 앞에 뒤에 있는 거 아니야? 아까 먼저 막 갔어 앞으로. 동네 어디 갔어요? 어디로? 여기 갔다 갔어. 얘라 그만 오라 그래. 왜요? 아 힘들어. 되게 빨리 가더라고. 이렇게 빨리 가지 오늘? 저기 카드 줘봐. 아 잠깐만. 뭐 먹자. 아 힘들어. 아 오늘 왜 이렇게 빨리 달리나? 숨어서 연습 많이 했나 본데, 공이가. 예? 숨어서 연습 많이 했나 봐. 그러니까요 잘 오늘 달리네. 하체 운동 안 오고 왔대. 일부러. 진짜요? 여기서 오늘 하려고.